ఇన్‌స్టాగ్రామ్‌లో చూసి క్యాప్సికమ్ స్టఫ్డ్ ఆమ్లెట్ చేద్దాం అనుకున్నా. బట్ మొత్తం ఫ్లాప్ అయిపోయింది. మీరే చూడండి. సో, ఫస్ట్‌గా అయితే క్యాప్సికమ్ తీసుకున్నా అండ్ ఎగ్స్ కూడా తీసుకున్నా. ఎగ్స్‌ని బీట్ చేసుకొని అందులో కొంచెం సాల్ట్, కొంచెం కారం, కొంచెం పెప్పర్ పౌడర్ వేసుకొని బాగా కలిపేసుకోవాలి. ఇప్పుడు క్యాప్సికమ్ రౌండ్‌గా కట్ చేసుకోవాలనమాట. మధ్యలో ఎగ్ ఫిల్లింగ్ కోసం. ఎంతో ఎక్స్‌పెక్ట్ చేశా బట్ రెసిపీ ఇక్కడే ఫెయిల్ అయిపోయింది. క్యాప్సికమ్ కింద గ్యాప్ ఉంటుంది కదా! అందులోంచి ఎగ్ అంతా వచ్చేస్తుంది. సర్లే ఇంకేం చేయలేమని చెప్పి ఆమ్లెట్‌లో వేసేసుకొని తర్వాత క్యాప్సికమ్ షేప్‌లో కట్ చేసుకున్నాననమాట. నార్మల్ ఆమ్లెట్ లాగే ఉంది. బట్ క్యాప్సికమ్ ఫిల్ అయ్యి ఉంది అంతే. ఇది ఇప్పుడు ఇన్‌స్టాగ్రామ్‌లో బాగా ట్రెండ్ అవుతుంది. సో, అది చూసి చేద్దాం అనుకున్నా. బట్ రెసిపీ కొంచెం ఫ్లాప్ అయింది. బట్ ఇట్స్ ఓకే. అప్పుడప్పుడు అవుతది.